모든 걸 걸고 널 들이킹 now 이젠 돌이킬 수도 없다 이건 분명 위험한 중독 So bad no one can suffer Hold up hold up 어째 그것만 봐라 그녀의 사랑 하나뿐인걸 치명적인 베티스티 황홀함 그 안에 취해 Oh she wants me 됐고요 난쿠요 Oh she wants me 추억을 해낼 수 없다 서문코넛 낙장 날 붙잡고 말아줘 사랑은 영종을 뽑아줘 시간이 지날수록 통제는 힘들어져 점점 깊숙이 빠져간다 Oh too much 너냐 Your love 이건 over though Too much 너야 Your love 이건 over though 일단 저희 멤버들 모두 너무 기다렸고 우리 엑소 팬분들을 만들고 있어서 저희 엑소 첫 번째는 한 포인트를 많이 기대했었는데요 저희들 저 엑소들의 큰 곡 콘셉트로 하는게 너무나 기도했고요 아까 선배님들 선서로 연구하고 네 어 행복한 거야 네 She wants me She wants me 너야 Your love 이건 over though 야 너무 남은 거 아니야 너 이어폰을 흘려줘 나 이어폰을 흘려줘 나 이어폰을 흘려줘 저희들 You know 여기 So as soon as you come just cross right over 네 나만 该다 지금 방해 방해 그리고 다시 저의 돌아올 때 디오 드디어 Damn 다가올거다 드디어 북극기 지하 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 ENNEEN 5분 쉬고 썬더 한대 어 그래도 돼? 어 맞아 어 좋아 기운 돌라고? 뭐 어디 가라는 거야? 자리 틀어서 자리 틀어서 자리 틀어서 그리고 한 번은 뒤로 가서 그렇지 너를 안고 싶어 썬더 짝소리 짝소리 오케이 그리고 나서 SOK 수고 SOK 수고했다 리허설 진짜 망했다 안녕하세요 안녕하세요 채린이 지목을 하면 무대비를 올려보기 빨리 와 리허설 빨리 하는다 리허설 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 시작하면서 바로 나누어오세요 사랑하는 수호야 생일 축하합니다 자 엑소 3동 콘서트 대박 납시다 생일인데 뭐 이런 말 하는 게 아니라 맞아 생일인데 막 이런 거 얘기 하지 말고 엑소 화이팅 엑소 사랑해 엑소 엑소 살며시 입 맞춘 엑스는 키스 동그랗게 하는 오는 흑 혹시 벌써 알고 있을까 하루하루 몰래 쓴 편지 그렇게 끝이 막혀져갔지 그래봤자 준 적 없지만 그래 요새 넌 어때 별일 없었어 참 뻔한 말들만 머릿속을 스쳐 사실 내 맘은 깊어 Deeper than the sea 꼭 하고 싶던 말 그건 deep in me 생각보다 잔뜩 내 꿈속 하늘 보여 따뜻한 내 품속 너를 엑소 엑소 품에 안아 엑소 엑소 종아종아 간절한 그만큼 내게 따뜻한 그 느낌 맞춰라 Kiss me 엑소 엑소 매일 꿈에 엑소 엑소 Give me 엑소 엑소 그 museum Chi Yeah דak Push手 T The hen 편안해 시도 때도 없이 장난해 하얀 웃음 웃을 때마다 그런 네 맘은 yes or no 내게 사인을 줘 x or o 재미없어 기다리는 건 한번 용기 내쳐해줘야 할지 투박한 송글씨 부끄러운 편지 네 대결자로 말하기 많이 부족해 남자답게 행동을 보인 생각보다 잠들려 내 꿈속 바를 벗겨 따뜻한 내 꿈속 내 꿈속 엑소 엑소 품에 안한 엑소 엑소 안아줘 그만큼 내게 따뜻한 입 맞출만해 내 꿈에 엑소 엑소 매일 꿈에 엑소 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 너를 원해 엑소 내겐 오직 너 내겐 오직 너 내겐 오직 너 너를 위한 엑소 나를 받아줘 나 나를 받아줘 나 나를 받아줘 눈이 부셔 내 앞에 반증 감기 사랑스런 내 눈을 비춘 달림 말해줄래 꼭 이게 시작이라고 like whoa let go 생각보다 잠들려 내 꿈속에서 바를 벌려 따뜻한 내 꿈속 너를 엑소 엑소 품에 안한 엑소 엑소 baby give me 엑소 그만큼 내게 따뜻한 입 맞춘 엑소 엑소 baby give me 엑소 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 엑 으하하하하하하 찍고 있습니다 주멘시 여러분 봐요 깔창만 저희 스태프분들은 의자 점수만 좀 보여주세요 넌 희민에게 좀 더 어어, 힘들려. 클리로 rechts나 좋은 노래. Who were the people who didn't make it? Suho, Suemin, and pose. Yeah. So, I'm running in. Why didn't it aim to do this? 여러가지 의견을 조회하면서 어떤 무대를 하면 더 좋을까 생각도 많이 했고요. 저희 멤버들 모두 열심히 준비한 것 같아서 저희 멤버들 너무 자랑스럽고 멤버들한테 정말 감사하다고 고맙다고 말하고 싶습니다. 저희 멤버들을 위해서 바라보는 저희 앱토로 오고 저랑 계획거든요. 그리고 각자의 다 솔로 무대가 있습니다. 각자 하고 싶은 무대나 연출이나 다양한 무대들이 많으니까 저희 앱토로례뿐만 아니라 솔로 무대도 많이 기대해주시고요. 재밌게 봐주실 수 있겠습니다. 열심히 할 테니까 또 같이 봐주세요. 그녀를 절대 보낼 수가 없어 거부할 수 없이 강렬한 이 느낌에 빠져버려 나를 막상 난 단순한 게 좋아 내 속에 숨어있던 것이 지금 눈떠어 오늘 최고의 응원을 보여드리겠지만 정말 오늘이 저의 앱소의 시절이라고 생각합니다. 앞으로 저의 앱소 많이 지켜봐야 되겠습니다. 앱도 많이 지켜봐야 되겠습니다. 지금까지 앱스였습니다. 면! 감사합니다! 반갑습니다! 내일 봐요! 다음 영상에서 만나요! 내가 뚜렁뚜렁 쳐다볼 때 비단에 가까워진 숲설대 난 미치게 만드는 너인걸 아무도 널 못 보게 품을 갖추고 싶어 우린 시선들 안에 일어나 거센 소용도 없는 네 오늘은 저희 엑소가 첫 감독 콘서트를 하는 첫날인데요 사실 긴장도 많이 돼요 리허설도 이제 저희가 며칠 전부터도 많이 했고 또 콘서트 준비도 시간적 예언은 그리 많지는 않았지만 그래도 틈틈이 내면서 저희도 되게 열정을 쏟아붙으면서 준비를 많이 했는데 팬분들께서도 같이 즐겨주셨으면 좋겠어요 굉장히 감회가 새롭고 저희 준비 많이 했으니까 많이 기대해주시고요 굉장히 설레네요 여러분이 응원해주신다면 저희는 언제나 파이팅해서 열심히 하겠습니다 여러분 많이 기대해주세요 실수 없이 완벽한 무대 보여드리겠습니다 열심히 한 만큼 결과가 나올 거라고 믿습니다 멋진 모습 많이 보여드릴 테니까요 기대 많이 해주시고요 파이팅! 일단 처음 콘서트니까 되게 기분 좋고요 이번 공연 여러분은 실망하지 않게 만들었으면 좋겠고 연습 기간이 좀 길었죠 약 6년에서 6년 반을 하고 이제 데뷔한 지도 벌써 2년이 지났는데 약 8년 만에 이렇게 단독 콘서트를 하게 됐는데 정말 8년 동안 선배님들의 콘서트를 적어도 10번은 봤거든요 볼 때마다 정말 저 무대 서고 싶었는데 그 단독 콘서트를 제가 지금 한다는 게 믿기지 않고 일단 준비가 들어가기 직전인데 이제 순서히 떨려오기 시작합니다 오늘 아침까지만 해도 잘 골랐는데 막상 팬 여러분이 함성 소리가 좀 들리는데 아 정말 기대되는데 정말 열심히 했으니까 좋은 공연 다치지 않고 멋진 모습 보여드리겠습니다 오늘 첫 번째 공연인데요 이게 또 한국에서의 첫 단독 콘서트라다 보니까 사실 떨리기도 하고 근데 떨리는 것보다는 좀 재미있을 것 같은 기대가 많이 되고요 정말 최고의 무대 보여드리겠습니다 파이팅! 파이팅! 열심히 할게요! 모든 걸 보여드리겠습니다 파이팅! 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 거기에 한 명씩 자기 소개하면서 인사 자기 소개 인사만 쭉쭉 한다고 왜냐? 그래야 그럼 내가 너 얘기해주게 너 네가 자작곡이라고 개인기나 얘기하고 왜 이렇게 떨린다고 아 모르겠네 여기로 하나 둘 셋 약속! 고! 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 다켓이 아니라 없어요? 왜 다켓이요 가자! 올라가자! 그리고 6명 10 10 10 10 10 10 10 11 12 12 13 14 15 15 16 16 16 16 16 16 16 16 16 17 16 16 16 16 17 17 18 18 18 19 19 20 18 21 19 19 21 22 22 21 22 22 22 22 22 23 23 23 24 24 25 25 25 22 25 25 26 25 26 27 28 28 우리가 인간일 수밖에 없는 건 사점받는 것 너무나 너의 손을 잡고 믿기면 후기해 너의 목소리로 널 막아가게 소연을 해야 될 것 같아 돌이키고 싶다면 우린 더 이상 널 맞춤하지 않을까 슬픔하지 않을까 사랑하지 않을까 아픈 반실에 다시 눈물이 닿아 멈출 수 있다고 바꾸면 듣고 바래요 마마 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 위험하고 죽이고 하우도 외치고 이건 전쟁이 아니야 누워져요 마마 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 밤 Karo Chie Gibi 너의 날이었다 само 이건 games도 아니야 주 nationale後 가게 되면 마감아가 너무 만져서 ! My life! My life! My life! My life! 사랑의 허락엔 죽고 빠진 날들의 감사하품 되게 새로운 인형들을 만들고 깨져버린 마음의 보다 깊은 사람을 모두 함께 웃을 수 있다면 우린 더 이상 눈을 마주하지 않을까 소통하지 않을까 사랑하지 않을까 아픈 현실에 다시 눈물이 흘러 아픈 수위 따고, 아픈 현실에는 땅을 마주하지 않을까 어집니다 저 쇼, 아님, 아님, 아님 아님, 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 아님 noch contrast나 미 ㅎㅎㅎ 표정 5. 10. 10. 11. 11. 12. 14. 15. 15. 17. I don't know too much 너야 I'm happy I don't know too much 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 You hit my heart 이 순간을 잡아 정주를 멈췄지만 너무 좋아 Can't stop I don't know too much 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 You hit my heart This is what makes me feel When I'm in the mood You know too much I don't know too much You did it 아니 이제야 다 했어 더 만들 수 없어 아무 손에 쓰고 있어 한글자막 by 한글자막 by 한효정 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 한글자막 by 한효정